मिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन् इति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा हरे कृष्णा कृष्णा हरे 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 राम हरे राम राम हरे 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 हरे। హరే కృష్ణ అందరికి. సో హరే నిన్న కృష్ణ. 5వ అధ్యాయాన్ని కంప్లీట్ చేశాము. సో ఈరోజు ఆత్మ సంయమ యోగం అనేటటువంటి 6వ అధ్యాయాన్ని ప్రారంభిద్దాము. సో నిన్న ఇది అంటే కర్మయోగం తరువాత మనం ఈ ఆత్మ సంయమ యోగం చూస్తాము. మొట్టమొదటి భగవాను వాచతో ప్రారంభం. శ్రీ భగవాను వాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగి చ న నిరగ్ని న చాక్రియః. సో భగవంతుడు అంటున్నారు అనాశ్రిత కర్మఫలం, కర్మఫలాలను ఆశ్రయించకుండా కార్యం కర్మ కరోతి యః ఎవరైతే కార్యం పనులు కర్మ చేస్తూ ఉంటారో, వాళ్ళ యొక్క పనులు చేసుకుంటూ ఉంటారో, ప్రతిఫలం ఆశించకుండా స సన్యాసి అతనే సన్యాసి చ మరియు యోగి చ యోగి కూడా నా నిరగ్ని నచ అక్రియ అంతేగాని అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన వాళ్ళు సన్యాసులు కారు. అగ్నిహోత్రాది కర్మలు అంటే వాళ్ళ యొక్క బాధ్యతలు, వాళ్ళు చేయవలసిన పనులు మానివేసినంత మాత్రాన సన్యాసులు అవ్వరు. ఎవరైతే అన్ని పనులు చేస్తూనే వాళ్ళ యొక్క కర్మఫలాల మీద ఆసక్తిని వదులుకున్నవాడు సన్యాసి. అంతేగాని పనులు మానేస్తే కాదు, పనులు చేస్తున్నా పనుల నుండి వచ్చే ప్రతిఫలం మీద ఆసక్తి వదులుకున్న వాడిని సన్యాసి అంటారు, కానీ పని మానేసిన వాడిని సన్యాసి అనరు. ఇలా ప్రతిఫలాసక్తిని వదులుకుని కర్మ చేసేవాడే సన్యాసి, అతనే యోగి కూడా అని చెప్తున్నారు. సో ఆ స్టేజ్ని మనం తెచ్చుకుని మన పనులు మనం అలా చేసుకోగలిగినప్పుడు మనం అదే స్టేజే సన్యాసిగాను యోగిగాను కూడా మారుస్తుంది. అంతేగాని పనులు మానేసి సన్యాసం తీసుకుంటేనే యోగి కాదు అని చెప్పి భగవంతుడు మొట్టమొదట కర్మయోగం గురించి మళ్ళీ ఒక సమ్మరీ లాగా చెప్తున్నారు. ఇప్పటి వరకు మనం అదే కదా కర్మయోగాన్ని గురించి చూసాము. అది చెప్పి నెక్స్ట్ ఏమంటారు అంటే ఆరు రుక్షోర్మునేర్యోగం కర్మ కారణముచ్యతే యోగారూఢస్య తస్యైవ శమః కారణముచ్యతే. అష్టాంగ యోగ పద్ధతిలో ప్రారంభ స్థితిలో ఉన్న యోగికి కర్మ సాధనం అని చెప్తారు. యోగంలో సిద్ధి పొందిన వాడికి భౌతిక కర్మల యొక్క విరమణ సాధనం. అంటే ఇలాంటి అష్టాంగ యోగ పద్ధతిలో బిగినింగ్ స్టేజెస్లో ఉన్న వాళ్ళందరికీ కూడా కర్మ అవసరం, కర్మతోనే వాళ్ళ స్టేజ్కి వెళ్తారు. అష్టాంగ యోగంలో
మామూలు మార్గంలో ఉన్న వాళ్ళు కాదు. ఇలాంటి అష్టాంగ యోగ మార్గంలో ఉన్న వాళ్ళు వాళ్ళ బిగినింగ్ స్టేజ్లో వాళ్ళకి కొంచెం కర్మ చేయడం అవసరం. ఆ యోగంలో ఎప్పుడైతే వాళ్ళు పరిపూర్ణతను సాధిస్తారో ఆ టైంలో ఇక వాళ్ళు ఏ పని చేయవలసిన అవసరం లేదు. ఇది మనం కర్మయోగంలో కూడా చూసాం కదా. బిగినింగ్ స్టేజ్లో ఆ సమత్వంతో ఎవరైతే పరిపూర్ణ స్టేజ్కి వస్తారో ఆ పరిపూర్ణ స్టేజ్కి వచ్చిన సమయంలో ఇక ఎవరు కూడా ఏది చేయక్కర్లేదు, ఏ పని చేయక్కర్లేదు అని. అలాగే ఈ అష్టాంగ యోగమైనా అంతే. బిగినింగ్ స్టేజెస్లో అష్టాంగ యోగమైనా కొన్ని కర్మలు చేయాలి, కానీ పరిపూర్ణ స్టేజ్ వచ్చినప్పుడు ఇక అప్పుడు వాళ్ళు ఏది చేయవలసిన అవసరం ఉండదు. యదా హినేంద్రియార్థేషు న కర్మ స్వనుషజ్జతే. అంటే మీకు ఏమిటబ్బా పనులు ముందు చేయాలి తర్వాత అక్కర్లేదు ఏమిటిదంతా అని కన్ఫ్యూజన్ రావచ్చు. కొంచెం ఓపికగా వినండి. విన్న కొందికి మీకు విషయం అర్థం అవుతుంది. కొద్ది కొద్దిగా భగవంతుడు స్లోగా చెప్తారు. ఎందుకంటే అంతా ఒకసారి చెప్పినా అందరికీ అర్థం అవడం కష్టం. సో ఏమిటో చూద్దాం. యదా ఇంద్రియార్థేషు న కర్మ స్వనుషజ్జతే సర్వసంకల్ప సన్యాసి యోగారూఢస్తదుచ్యతే. సో ఇక్కడ ఏమంటున్నారు అంటే కోరికలన్నిటినీ ఎవరైతే వదిలిపెడతారో వాళ్ళు ఇంద్రియ ప్రీతి కోసం కోరికల్ని వదిలి ఇంద్రియ ప్రీతి కోసం ప్రవర్తించడం, తర్వాత కామ్యకర్మలలో ఇంద్రియాల యొక్క ప్రలోభాలు తీర్చుకోవడం కోసం పనులు చేసేవాళ్ళు, ఇలాంటివి చేయని వాడిని యోగారూఢుడు అని అంటారు. సో యోగారూఢస్థ ఉచ్యతే అంటే వాడు యోగారూఢుడని చెప్పబడతాడు. ఎవరు? యదాహి నా ఇంద్రియార్థేషు, ఎవరైతే ఇంద్రియ తృప్తి కోసం కాకుండా కర్మలు స్వనుషజ్జతే నా అనుషజ్జతే అంటే ఇంద్రియ తృప్తి కోసం చేసుకునే కర్మలలో నిమగ్నుడు కాకుండా ఎవరు ఉంటారో సర్వసంకల్ప సన్యాసి, అన్నీ కూడా భౌతిక కోరికలు వదిలిపెట్టిన సన్యాసి యోగారూఢుడని చెప్పబడుతుంది అని చెప్తున్నారు. ఇది మనకి ఈజీయే అర్థం చేసుకోవడం కదా. అన్ని కోరికలను వదిలి ఇంద్రియ ప్రీతి కోసం వర్తించడం కానీ కామ్యకర్మలలో నియుక్తుడు గాని అవ్వని వాడు మరి యోగారూఢుడని చెప్పబడతాడు అని చెప్తున్నారు. ఉద్ధరేదాత్మనాత్మానం నాత్మానమవసాదయేత్ ఆత్మైవ హి ఆత్మనో బంధుర్ ఆత్మైవ వరిపురాత్మనః. సో ప్రతి ఒక్కళ్ళు కూడా మనస్సుతో వాళ్ళని వాళ్ళు ఉద్ధరించుకోవడానికి ప్రయత్నించాలి, అంతేగాని అధోగతి పాలు కాకూడదు. బద్ధజీవుడికి బంధురాత్మైవ రిపు ఆత్మనః. సో ఆత్మే మరి బంధువు, అలాగే ఆత్మే మరి రిపు అంటే శత్రువు కూడా అని చెప్తున్నారు. ఎవరికి? ఆత్మనః అంటే ఇక్కడ మనిషికి, బద్ధజీవుడికి ఆత్మే మిత్రుడు, ఆత్మే పెద్ద శత్రువు కూడా అంటున్నారు అనమాట. సో ఉద్ధరేతాత్మనాత్మానం, ఆత్మ చేతే మనల్ని మనం ఉద్ధరించుకోవాలి. అంటే ఆత్మ అంటే ఇక్కడ మనస్సు చెప్పాను కదా, ఆత్మను మనస్సును కూడా ఒక్కొక్కసారి ఆత్మను రిఫర్ చేస్తూ ఉంటారని. సో ఇక్కడ ఆత్మ అంటే మనస్సు, మనస్సుతో మనల్ని మనం ఉద్ధరించుకోగలగాలి అంటున్నారనమాట. మనస్సుతో ఉద్ధరించుకోవడం అంటే అర్థం ఏమిటి అంటే మరి మనం మనస్సుతో ఉద్ధరించుకోవడం అంటే మనస్సుతో మనం విషయాన్ని అర్థం చేసుకుని మనస్సును శుద్ధిగా ఉంచుకుంటేనే మనం ఈ ఆత్మ అన్నది ఏమిటి, ఆత్మ యొక్క శుద్ధతత్వం ఏమిటి, భగవతత్వం ఏమిటి అనేది కల్మషాలు లేకుండా ఉన్నప్పుడే అర్థం అవుతుంది. ఆత్మానం అవసాదయేత్. సో ఆత్మకు అధోగతి కలిగించకూడదు. మన రియల్ ఆత్మను తెలుసుకోకుండా దాన్ని లోపల అణిచివేయకూడదు. ఆత్మను తెలుసుకోవాలి. మనస్సుతోనే నువ్వు ఆ ప్రయత్నాన్ని చెయ్యి. ఆత్మైవ హి ఆత్మను అంటే నిశ్చయంగా ఆత్మయే బంధు, మిత్రుడు, అలాగే రిపు, శత్రువు కూడా.
అని చెప్పి చెప్తున్నారు. సో నువ్వు ఆత్మ సహాయంతో నిన్ను నువ్వు ఉద్ధరింపజేసుకో, అంతేగాని నీ ఆత్మను తెలుసుకోకుండా అధోగతి పాలవ్వకు. మరి ఆత్మను తెలుసుకోనన్నాళ్ళు ఇలా జనన మరణ చక్రంలోనే ఉంటూ ఉంటాం. మరి సో ఉన్నత స్థితికి వెళ్ళి ఈ చక్రం నుంచి బయటపడాలంటే ఆత్మను తెలుసుకోవాలి. ఎలా అంటే నీ మనస్సు సహాయంతోనే తెలుసుకో అని చెప్పి, బద్ధజీవుడికి మనస్సు ఎలాంటిదంటే అది మిత్రుడైనా అవుతుంది, లేదంటే శత్రువు అయినా అవుతుంది, రెండు రకాలుగాను అవుతుంది అని చెప్పి చెప్తున్నారు. సో ఎప్పుడు మిత్రుడు ఎప్పుడు శత్రువు అంటే బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. మనస్సును ఎవరైతే జయించగలరో అప్పుడు ఆ మనస్సు వాళ్ళకి మిత్రుడవుతాడు. మనస్సును జయించలేని వాడికి అది పెద్ద శత్రువు అయిపోతుంది అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో ఈ మనస్సు ఎలాంటిది అంటే మిత్రుడా శత్రువా? మిత్రుడు మనం చెప్పినట్లు వింటే అది మనకి ఫ్రెండ్, చెప్పినట్లుగా వినకపోతే మనకి శత్రువులాగా తయారై మనకే మనల్ని అధోగతి పాలు చేయగలరు. సో మనం దాన్ని కంట్రోల్ చేస్తే ఎప్పుడు మిత్రుడు అవుతుంది? మనం కంట్రోల్ చేసి మనం చెప్పినట్లు అది విన్నట్లయితే అది మనకి మిత్రుడు. అది చెప్పినట్లు మనం వింటున్నామంటే మనకి శత్రువు అయిపోతుంది అది కదా. ఇలా ఇంద్రియ ప్రలోభాలన్నిటికీ గురి చేసి మనస్సు అనే కళ్ళెం వాటితో పాటు వెళ్ళిపోయి మనల్ని కూడా లాక్కుపోతే ఇక అది మనకి శత్రువే. అలా కాకుండా మనం బుద్ధితో ఈ మైండ్ ని వెనక్కి లాగి ఇటు కాదు మనం తప్పు మార్గం, మనం రైట్ మార్గం వైపు వెళ్ళాలని కంట్రోల్ చేసినప్పుడు మనకి మిత్రుడు అవుతుంది విని. సో అంటే ఇంకొక ఎగ్జాంపుల్ ఏం చెప్తున్నారు మరి, మరి మనసు మనం కంట్రోల్ చేస్తే పులి అయినా సరే మచ్చిక చేసుకోవచ్చు. అలాగే ఈ మనస్సు కూడా అటువంటిది. మనం మచ్చిక చేసుకున్నాము అంటే అది మనం చెప్పినట్లు వింటుంది, అంతేగాని మనం కంట్రోల్ చేసుకోలేకపోతే అది మనకు ఒక పెద్ద శత్రువులాగా అయిపోతుంది. ఈ మనస్సు మరి ఒక శత్రువు అయిపోతే మనస్సు మిత్రుని చేసుకుంటే ఏమవుతుంది? సరి అయిన మార్గంలో ఉంటాము, మంచి చాయిసెస్, మంచి ఎంపికలు చేసుకుంటాము, ఆరోగ్యకరమైన ఎంపికలు, ఇంద్రియ భోగం నుంచి కొంత మనకి వైరాగ్యం తెచ్చుకోవచ్చు. ఫలితం ఏమిటి అంటే మరి మనకి స్వేచ్ఛ, ఔన్నత్యం అంటే భగవత్ ప్రాప్తి వస్తుంది ఈ మనస్సును కంట్రోల్ చేసుకున్నప్పుడు, ఇంద్రియ ప్రలోభాలను కంట్రోల్ చేసుకున్నప్పుడు. అలా కాకుండా చేసుకోలేకపోతే ఏమవుతుంది? కామం, కోరికలు పెరిగిపోతాయి, కోపం పెరిగిపోతుంది, దురాశ పెరిగిపోతుంది, ఈ పాపాలన్నిటినీ చేస్తూ ఉంటాం, చిరాకు వస్తుంది, ఆందోళన వస్తుంది, తప్పుదారిలోకి వెళ్తాం, ఇంద్రియ భోగాల మీద మమకారం. వీటన్నిటి వల్ల మనకి వచ్చేది ఏమిటి అంటే పతనం, ఇక బంధనాలు, మళ్ళీ జనన మరణ చక్రంలో చిక్కుకోవడం. సో ఈ మైండ్ ఎలాంటిది అంటే మరి మనం కంట్రోల్ చేస్తే అద్భుతాలు చేయగలదు, మనల్ని భగవంతుడి దగ్గరికే చేర్చగలదు. కంట్రోల్ చేయలేకపోతే మనల్ని దగ్ధం చేసేసి మనల్ని అధోగతి పాలు చేయగలదు. అంటే ఇప్పుడు అగ్ని లాంటిది అన్నమాట. అగ్ని అటు రాకెట్లు అంతరిక్షంలోకి పంపగలదు, అలాగే మరి అన్నిటినీ బూడిద కూడా చేయగలదు. కాబట్టి దాన్ని మనం మంచి కోసం ఉపయోగించాలి. అలాగే మనస్సును కూడా మంచి మార్గంలో పెట్టుకుంటే మనల్ని ఉన్నత స్థితికి తీసుకువెళ్ళగల శక్తి దానికి ఉన్నది. అలా కాకపోతే మరి మనల్ని అధోగతి పాలు చేసే శక్తి కూడా దానికి ఉన్నది, చెడు వైపు. దాని మాట మనం విన్నామంటే జితాత్మన ప్రశాంతస్య పరమాత్మ సమాహితః శీతోష్ణ సుఖ దుఃఖేషు తథా మానాపమానయో. సో ఎవరైతే ఆత్మ అంటే ఇక్కడ మనస్సును జయించిన వాడికి ప్రశాంత తత్వాన్ని పొందిన, మనస్సుని జయించామంటే మనస్సు మనల్ని పీడించకపోతే కోరికలతో ఏముంటుంది? ప్రశాంతంగా ఉండొచ్చు హాయిగా. కాబట్టి ఇలా మనస్సును జయించిన వాడు ప్రశాంత తత్వంతో మరి పరమాత్మ సమాహిత పూర్తిగా భగవతత్వంలో ఏకమై శీతోష్ణ చలి వేడి సుఖ దుఃఖాలు తథా అలాగే మానాపమానయో. సో అవమానమైన మరి గౌరవమైన అన్ని స్థితులలోనూ అతను సమంగా ఉంటాడు. ఎవరు? మనస్సును జయించిన వాడు ప్రశాంత తత్వంతో భగవంతుడి యొక్క పరమాత్మను చేరిన వాడే అవుతాడు. ఎప్పుడూ సమస్థితిలో ఉంటాడు. అదే మరి ఆ భగవతత్వం సమానంగా ఉండడం, ఆయన దేనికి రియాక్ట్ అవ్వరు. అలా ఎవరైతే ఉండగలుగుతారో వాళ్ళు చలి వేడి సుఖ దుఃఖాలలో
ఆ గౌరవమైన అవమానమైన ఒకే రకంగా ఉండగలిగిన వాడు మరి ఇలా ఎప్పుడూ ప్రశాంత తత్వంతోనే ఉంటాడు. మనస్సును జయించిన వాడు శాంతిగా ఉంటాడు కాబట్టి ప్రశాంత మనస్తత్వంతో భగవంతుని చేరిన వాడే అవుతాడు. అలాంటి వాడికి సుఖదుఖాలు, శీతోష్ణాలు అంటే చలి, వేడి, అవమానము, గౌరవం అన్నీ కూడా ఒకటే, సమానమే. ఎవరైనా గౌరవించినా ఒకటే, అవమానించినా కూడా ఒకటే. ఎవరికి? మనస్సును జయించిన వాడికి. అంటే వాడి మైండ్ ఎఫెక్ట్ అవ్వదు. ఇప్పుడు మనల్ని ఎవరైనా గౌరవిస్తే పొంగిపోతాం. అబ్బా! మనం అంటే వాళ్ళకి ఎంత గౌరవం అనుకుంటాం. మనల్ని ఎవరైనా అవమానిస్తే మనకు వెంటనే దుఃఖం వచ్చేస్తుంది, కోపం వచ్చేస్తుంది. ఇదేమిటి వాళ్ళు వెళ్తే కుర్చీ కూడా చూపించలేదు, కూర్చోమని మనతో మాట్లాడలేదు, మన వైపు చూడలేదు అని. అది ఏది పట్టించుకోకుండా వదిలేసిన వాడికి ఎప్పుడు ప్రశాంతతే. ఈ ఆలోచనలన్నీ మైండ్‌లో పెట్టుకునే వాడికి ఎప్పుడు అశాంతి. అందుకనే సమత్వం. ఏది జరిగినా నువ్వు తొణకకుండా, బెణకకుండా సమత్వంతో ఉన్నవాడికే ప్రశాంతత. అతనికి అన్ని పరిస్థితుల్లో సుఖమైన, దుఃఖమైన, వేడైన, చలైన, అవమానమైన, గౌరవమైన ఒకే రకంగా ఉంటాడు. అతడు అలాంటి వాడు భగవంతుడిని చేరిన వాడే అంటున్నారు. జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియః యుక్త ఇత్యుచ్యతే యోగి సమలోష్ట్రాశ్మ కాంచనః. జ్ఞాన విజ్ఞానాలతో తృప్తి చెంది మరి కూటస్థం ఇలా ఆధ్యాత్మిక స్థితిలో నియుక్తుడైన వాడు, ఇంద్రియాలను విజితేంద్రియుడు అంటే ఇంద్రియాలను జయించిన వాడు, యుక్త ఇత్యుచ్యతే యోగి అతను యోగంలో నియుక్తుడైన వాడు అని చెప్తారు. సమలోష్ట్రాశ్మ కాంచన అంటే రాయిని, మట్టిని, బంగారాన్ని కూడా అతను సమంగా చూస్తాడు. కాంచనం అంటే బంగారం, లోష్ట్ర అంటే గులకరాయి, అశ్మ అంటే రాయి. సో అతను రాయి అయినా, గులకరాయి అయినా, మట్టి, బంగారాన్ని అన్నిటినీ కూడా సమంగా చూస్తాడు. సో ఎవరైతే వాళ్ళు పొందినటువంటి జ్ఞానంతో సంపూర్ణంగా తృప్తిపడి మరి ఈ ఆత్మానుభవంలోనే ఉన్నవాడు యోగి అని అనపడతాడు. అంటే ఎవరబ్బా ఈ యోగి ఇలా ఆత్మానుగ్రహంతో, జ్ఞానంతో తృప్తి పడ్డాడంటే వాడు ఎలా ఉంటాడు అనే డౌట్ వస్తుందని వెంటనే మళ్ళీ ఏం చెప్తున్నారు? అలాంటి వాడు ఎలా ఉంటాడంటే ఆధ్యాత్మిక స్థితిలో ఉండి ఆత్మ నిగ్రహం, సెల్ఫ్ కంట్రోల్ తో ఉంటాడు. ఏది పడితే అది చూడగానే నాకు కావాలనుకోడు. అతను అందుకనే రాయి అయినా, మట్టి అయినా, బంగారం అయినా అన్నిటినీ సమానంగా చూస్తాడు. ఏదైనా ఒకటే, అబ్బో ఇదేదో బాగుంది, నేను తీసుకుందాము, అది వద్దు నాకు, ఈ కలర్ బాగుంది, ఆ కలర్ వద్దు, ఇటువంటివి ఏది లేదు. ఏదైనా అతనికి ఒకటే. అతను అలాంటి అంతటి సమస్థితి ఉన్నవాడు యోగి అని చెప్తున్నారు. అంటే వాళ్ళు ఎలా ఉన్నా తృప్తిగానే ఉంటారు. అసంతృప్తి లేదు, కావాలి అనే బాధ లేదు, వాళ్ళ కోరిక అనే బాధ లేదు. సో అసలు ఆ యోగి అనేవాడి మైండ్ సెట్ ఎలా ఉంటుందో చెప్తున్నారనమాట ఇక్కడ. సుహృన్మిత్రుర్యుదాసీన మధ్యస్థద్వేష బంధుషు సాధుష్వపి చ పాపేషు సమబుద్ధిర్విశిష్యతే. సుహృత్ స్వభావరీత్యా ఎవరైతే శ్రేయోభిలాషులను, మిత్రులను, ఆర్యులు, శత్రువులను, ఉదాసీన అంటే మధ్యవర్తులుగా ఉంటారు కదా, ఏదైనా కలహం వచ్చినప్పుడు వీళ్ళ పక్షం వాళ్ళ పక్షం అని మాకేది లేదు, మేమేదో మధ్యవర్తులు అని అలా తటస్థంగా ఉండేవాళ్ళు. ద్వేష్య ఎవరైతే ద్వేషిస్తారో వాళ్ళు, బంధువులు, సాధుష్వ అంటే మంచి వాళ్ళు, సాత్వికులు, అపి వాళ్ళందరినీ కూడా, మరియు పాపేషు మరియు పాపుల పట్ల కూడా సమబుద్ధిర్విశిష్యతే. ఈ విశిష్టమైనటువంటి మనస్సు ఉన్నవాడు అందరినీ సమంగానే చూస్తాడు. వీళ్ళందరినీ, ఎవరిని? శ్రేయోభిలాషుల్ని, ప్రియమిత్రుల్ని, మధ్యవర్తుల్ని, మరి తటస్థంగా ఉండే వాళ్ళని, ద్వేషించే వాళ్ళని, శత్రువులను, మిత్రులను, పాపులను, పుణ్యాలు చేసే వాళ్ళని, పాపాలు చేసే వాళ్ళని అందరినీ సమబుద్ధితో చూసేవాడు మరి ఇంకా పురోభివృద్ధి చెందిన వాడిగా పరిగణింపబడతాడు అంటున్నారు. ఇందాకేం చెప్పారు? మరి ఇట్లా అన్ని సమానంగా కొన్ని వస్తువులు చెప్పారు. ఇదైనా ఒకటే, అది ఇది అంటే వస్తువులు, బంగారం అయినా ఇది మంచి వస్తువు, విలువైంది కావాలి అనుకోని వాడు, విలువ లేదు ఇది నాకు వద్దనుకోని వాడు, ఏదైనా ఒకటే అనుకోగలవాడు, బంగారు పళ్ళెంలో తిన్నా ఒకటే, మట్టి పాత్రలో తిన్నా ఒకటే అనే సమత్వంతో ఉన్నవాడు. అంటే ఇంద్రియ వస్తువుల మీద ప్రలోభం లేనివాడు అని అర్థం.
ఇక్కడ మనుష్యుల పట్ల కూడా అలా ఉండగలిగిన వాడు, అందరినీ సమంగా చూడగలిగిన వాడు. ఏది శ్రీ మనని మంచి కోరే వాళ్ళనైనా, మన మిత్రులనైనా, మధ్యవర్తులు మనమంటే అటు ఇటు ఏదో మామూలుగా ఉండే వాళ్ళనైనా, మనల్ని ద్వేషించే వాళ్ళనైనా, శత్రువునైనా, మిత్రునైనా, పాపులనైనా, పుణ్యులనైనా అందరినీ సమబుద్ధితో, ఎవరైతే అందరి పట్ల సమబుద్ధితో ఉంటారో వాళ్ళు ఇంకా పురోభివృద్ధి చెందిన వాళ్ళు అంటున్నారు. యోగి యున్నీత సతతం ఆత్మానం రహసి స్థితః ఏకాకీయత చిత్తాత్మ నిరాశీర్ అపరిగ్రహ. సో ఈ యోగి తన దేహంతో, మనస్సుతో, ఆత్మతో ఎప్పుడు భగవంతుడి మీదే ఈ మూడింటిని కూడా నియుక్తం చేసి స్థితుడై ఉంటూ ఏకాకిగా అంటే ఒంటరిగా, యత చిత్తాత్మ మరి అంటే ఎప్పుడు కూడా మనస్సుని కంట్రోల్డ్ గా ఉంచుకుంటూ, నిరాశి అంటే దేని పట్ల ఆకర్షితుడు కాకుండా, ఏ ప్రలోభాలకి గురి కాకుండా, అపరిగ్రహ ఏదో కావాలి అని, దేనిని పొందాలి అనే కోరిక లేకుండా ఉన్నవాడు అంటున్నాడు. అలా ఉండాలి యోగి అన్నవాడు అంటున్నారు. యోగి అయిన వాడు మనస్సుని, దేహాన్ని, ఆత్మని ఎప్పుడు భగవంతుల్లో నియుక్తిని చేసి యోగి యున్నీత. సో ఎప్పుడు కూడా ఆ యోగ పద్ధతిలోనే ఉంటూ, దేని మీద మనస్సును పెట్టకుండా ఒంటరిగా ఏకాకి యత చిత్తాత్మ. సో ఒక్కడు ఉంటూ మనస్సు ఎప్పుడు ప్రశాంతంగా ఉంచుకుంటూ సావధానంగా కోరికలన్నిటి నుంచి అతను బయటపడి ముక్తుడై ఉండాలి అని చెప్తున్నారు. అన్నీ నాకే కావాలి అనే భావన వదులుకోవాలి, కోరికల్ని వదులుకుని ఉండాలి యోగి అని ఈ శ్లోకంలో భగవంతుడు చెప్తున్నారు. ఇది అష్టాంగ యోగం అంటే, అష్ట అంటే 8 అంగాలు. సో యోగ అంటే భగవంతుడితో కనెక్షన్. సో ఇది కర్మయోగం ద్వారా వెళ్ళొచ్చు భగవంతుడి దగ్గరకు, జ్ఞానయోగం ద్వారా, అష్టాంగ యోగం ద్వారా, భక్తి యోగం ద్వారా 4 మార్గాలు చెప్పారు. కర్మయోగం చూసాము, ఈ రోజు అష్టాంగ యోగం మొదలు పెట్టాము. అష్ట అంటే 8 అనుకున్నాం కదా, 8 అంగాలు, 8 పార్ట్స్ ఏమిటవి? యమ, నియమ, ఆసన, ప్రాణాయామం, ప్రత్యాహారం, ధారణ, ధ్యానం. సో యమ అంటే మనం కంట్రోల్ చేసుకోవాల్సిన బయట విషయాలు. నియమం అంటే మనం ఆంతరంగికంగా మన స్వభావాన్ని ఎలా కంట్రోల్ చేసుకోవాలి. ఆసనం ఏ రకంగా కూర్చోవాలి. ప్రాణాయామ ఏ రకంగా ఊపిరి పీల్చాలి, ఇష్టం వచ్చినట్లు పీల్చడం కాదు, ఊపిరి కూడా ఒక పద్ధతిలో పీల్చాలి ఈ మార్గంలో. ప్రత్యాహారం అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోగలగాలి. ధారణ అప్పుడు కాన్సన్ట్రేషన్ కుదురుతుంది ఈ యోగం మీద. అలాంటి కాన్సన్ట్రేషన్ ఉన్నప్పుడు ధ్యానం చేయవచ్చు, మెడిటేషన్లోకి వెళ్తాము. ఆ ధ్యానం సంపూర్ణంగా ఉన్నప్పుడు సమాధి స్థితి, భగవంతుడితో కనెక్షన్ వస్తుంది అంటున్నారనమాట. సో ఇది అష్టాంగ యోగంలో ఉన్న 8 అంగాలు. సో మనం చూసాం, యోగి ఎప్పుడు కూడా దేహాన్ని, మనసును, ఆత్మను భగవంతుడి అంటే ఈ యోగంలోనే నిమగ్నం చేసి ఏకాంత ప్రదేశంలో ఎల్లప్పుడూ మనస్సును నిగ్రహిస్తూ, మరి కోరికలను, నాకు ఇది కావాలి అనేటటువంటి భావాలను వదులుకోవాలి అని ఇక్కడ చూపిస్తున్నారు. అంటే ఇవన్నీ మనం ముందు బాహ్యంగా చేయవలసిన పనులు. సో అంటే ఇలాంటి మనస్తత్వంతో మనస్సును నిగ్రహించుకోవడమేమో మరి నియమం. ఓకే, యమ అంటే ఇంద్రియ నిగ్రహణ, మనస్సును. తర్వాత నియమ అంటే చెయ్యకూడదు. ఇవన్నీ యమ అంటే నియమాలు, ఎలా ఉండాలి. సో అలా మనస్సును నిగ్రహించుకుని కోరికల్ని పక్కన పెట్టి ఆ యోగం మీద కాన్సన్ట్రేట్ చేస్తూ ఒంటరిగా ఉండాలి అని. అంటే ఒక్కళ్ళమే, మరి అందరిలోనూ ఉంటే ఆ కాన్సన్ట్రేషన్ కుదరదు కాబట్టి. నెక్స్ట్ ఏం చెప్పారు? శుచౌ దేశే ప్రతిష్టాప్య స్థిరమాసనమాత్మనః నాత్యుచ్ఛ్రితం నాతి నీచం చైలాజీన కుశోత్తరం తత్రైకాగ్రం మనః కృత్వా యథా చిత్తేంద్రియ క్రియః ఉపవిశ్యాసనే యుంజ్యోత్ యోగమాత్మ విశుద్ధయే. సో ఆ యోగాభ్యాసం కోసం యోగి ఒక ఏకాంత స్థలంలోకి వెళ్ళాలి. శుచౌ దేశే అంటే శుభ్రం, పవిత్రమైన ప్రదేశంలో ప్రతిష్టాప్య ఉంటూ స్థిరమైన ఆసనంతో మరి తన యొక్క ఆత్మ అంటే తన యొక్క
నాత్యుచ్ఛ్రితం అంటే మరీ ఎత్తుగాను కాకుండా నాతి నీచం మరీ క్రిందికి ఉండకూడదు. ఆసనం గురించి చెప్తున్నారు ఎలా ఉండాలంటే, అటువంటి వాళ్ళు కూర్చున్న పవిత్ర ప్రదేశంలో ముందు ఏకాంతంగా ఉండాలి, పవిత్రమైన ప్రదేశానికి వెళ్ళాలి, అక్కడ ఒక ఆసనం మీద కూర్చోవాలి. ఆసనం ఎలా ఉండాలట, మరీ ఎత్తుగాను ఉండకూడదు, మరీ కిందికి ఉండకూడదు. చైలాజీ నా కుశోత్తరం అంటే మృదువైన వస్త్రం వేసుకుని, లేడి చర్మం కానీ ఒక మెత్తటి బట్ట కానీ వేసుకుని దాని మీద వాళ్ళు కూర్చోవాలి. అంటే ఆ గడ్డి మీద ఒక లేడి చర్మం కానీ ఒక మెత్తటి బట్టను కానీ వేసుకుని దాని మీద కూర్చోవాలి. తత్రైకాగ్రం ఆ తరువాత మరి ఏకాగ్రతతో దాని మీద ఆ యోగం మీద ఏకాగ్రతతో మనస్సును ఉంచి యత చిత్తేంద్రియ క్రియ అంటే మనస్సును కంట్రోల్డ్గా ఎటు వెళ్ళనివ్వకుండా మనం ఇంద్రియాలను మనస్సును కంట్రోల్ చేసుకోవాలి. ఉపవిశ్యాసనే యుంయూత్ అంటే అలా కూర్చుని ఆసనం మీద మనం ఈ యజ్ఞాన్ని ప్రారంభించాలి. యోగాన్ని యోగం ఆత్మ విశుద్ధయే అంటే యోగాభ్యాసాన్ని మనం ఆత్మ విశుద్ధత్వం కోసం అంటే మనస్సును పరిశుభ్రం చేసుకోవటం కోసం, శుద్ధి చేసుకోవడం కోసం ఇటువంటి యోగాన్ని ఇలా ప్రారంభించాలి అంటున్నారు. కాబట్టి యోగాభ్యాసం కోసం ఒక యోగి ఒక ఏకాంత స్థలంలోకి వెళ్ళాలి. ఆ నేలపైన కుశగ్రాసం అంటే ఒక మెత్తటి బట్టని కానీ గడ్డి, కుశగ్రాసం అంటే గడ్డి పరిచి దాని మీద జింక చర్మం కానీ ఒక వస్త్రం కానీ మెత్తటి బట్ట కానీ వేసుకోవాలి. అలాంటి ఆసనం ఎలా ఉండాలంటే మరీ ఎత్తుగాను ఉండకూడదు, మరీ క్రిందికి కూడా ఉండకూడదు. అలాగే ఒక పవిత్ర శుచౌదేశే అంటే పవిత్ర స్థానంలో చూసుకోవాలి. ఎక్కడ పడితే అక్కడ రోడ్డు మధ్యలో వెళ్ళి కూర్చోవడం కాదు, వెళ్ళి ఎవరూ లేని చోట ఒక పవిత్రమైన. అందుకే మన వాళ్ళందరూ ఈ ఋషులు వాళ్ళు ఎక్కడికి వెళ్ళేవారు ఇదివరకు రోజుల్లో, మరి గంగానది తీర్థం అని, హిమాలయాలని, నైమిషారణ్యం ఇట్లా కొన్ని పవిత్రమైన ప్రదేశాలకు వెళ్ళేవాళ్ళు. సో అలాంటి పవిత్ర స్థానంలో వాళ్ళు ఏకాంతంగా ఈ రకమైన ఆసనం ఏర్పాటు చేసుకుని దాని మీద స్థిరంగా కూర్చునిగా మనసంతా ఎటో పెట్టి ఇంట్లో ఏం జరుగుతుందో, అక్కడ ఏమిటో శబ్దం వస్తోంది, ఇదేమిటి ఈ పండుకి ఏమన్నా ఈ చెట్టుకి ఏమన్నా పళ్ళు ఉంటాయా, ఇలాంటి ఆలోచనలు కాదు. ఇంద్రియాల్ని మనస్సును ముందు కంట్రోల్ చేసి అన్నెసెసరీ ఆలోచనలన్నీ పక్కన పెట్టి మనస్సును అలా ఏకాంతంగా ఏకాగ్రతతో మనస్సును శుద్ధి చేసుకోవడం కోసం యోగాన్ని అభ్యసించాలి. మనస్సును ఇంద్రియాల్ని కంట్రోల్ చేసుకుని అని చెప్తున్నారు. సో అందుకని ఇక్కడ చూపిస్తున్నారు. సో ఏకాంత ప్రదేశం, మరి కింద అన్ని పరుచుకున్నాడు, దాని మీద జింక చర్మమో బట్టో వేసుకున్నాడు, గడ్డి మీద కూర్చున్నాడు, మనస్సును ఈ భగవంతుడి మీద పెడుతున్నాడు. అంతేగాని చుట్టూ ఏం జరుగుతోంది, ఊళ్ళో ఏం జరుగుతుంది అన్నది ఆలోచించడం. ఈ రకంగా అతను మనస్సును శుద్ధి చేసుకోవడానికి మనస్సులో ఉన్న ఆలోచనలన్నిటిని ప్రక్కన పెడితే శుద్ధి అవుతుంది. మనస్సును శుద్ధి అంటే అన్నెసరీ థాట్స్ అన్ని మనం ప్రక్కనకి తోసివేయగలిగినప్పుడు మనస్సు శుద్ధి అవుతుంది. సో అలా మైండ్ని శుద్ధి చేసుకోవడానికి ప్రయత్నిస్తున్నాడు అని చెప్తున్నారు. అక్కడితో ఈరోజు ఇంతటితో ఆపుదాము. మళ్ళీ నెక్స్ట్ క్లాస్లో మనం యాక్చువల్లీ మేబీ ఈ 13-14 కూడా చెప్పి ఆపుతాం. సమం కాయ శిరోగ్రీవం ధారయన్నచలం స్థిరః సంప్రేక్ష్య నాసికాగ్రం స్వం దిశశ్చానవలోకయన్ ప్రశాంతాత్మ విగతభీర్భ్ర బ్రహ్మచారి వ్రతే స్థితః మనస్సంయమ్య మచ్చిత్తో యుక్త ఆసీత మత్పరః. సో సమం కాయ శిరోగ్రీవం అంటే సమంగా శరీరాన్ని, శిరస్సును, గ్రీవం అంటే మెడను నిలుపుతూ ధారయన్. సో శరీరాన్ని, మెడను, మరి అన్నిటినీ, తలను అన్ని కూడా స్ట్రెయిట్ గా సమంగా పెట్టాలన్నమాట. నిలుపుకుంటూ అచలం కదలకుండా స్థిరంగా కూర్చోవాలట. సంప్రేక్ష నాసికాగ్రం అంటే మన ముక్కు యొక్క కొసను, నాసిక అగ్రం అంటే ముక్కు యొక్క పై భాగం అంటే ఆ భాగాన్ని చూస్తూ మనం స్వం దిశశ్చ నవలోకయన్. సో నువ్వు ఎటువైపు దిక్కులు చూడకుండా ముక్కు ఒక్క మొదట్లోనే నీ దృష్టిని సారించి ఇంకా ఎటు చూడకుండా ప్రశాంతమైన ఆత్మతో అంటే ప్రశాంతమైన మనస్సుతో విగత భీర్ అంటే భయాన్ని వదిలిపెట్టి బ్రహ్మచారి వ్రతే బ్రహ్మచర్యంతో
స్థితుడవై ఉంటూ మనస్సంయమ్య మనస్సును ఏకాగ్రతతో కంట్రోల్లో ఉంచుకుని మచ్చిత్తో నా మీదే మనస్సును పెట్టి యుక్త ఆసీత నిజమైన యోగి అలా యుక్తుడై కూర్చుంటాడు. మత్పర నన్నే పరమ లక్ష్యంగా చేసుకుని అంటున్నారు. కాబట్టి ఎలా ఎలా కూర్చున్నాడు ఇందాక ఆసనం మీద, ఆసనం ఎలా ఉండాలో చూసాం. ఇప్పుడేం చెప్తున్నారు, మరి ఉంటూ మనస్సును ఇంద్రియాల్ని కంట్రోల్ చేసుకుని అలా ఏకాంత ప్రదేశంలో మరి కూర్చోవాలి అని చెప్పి మనస్సును దేని మీద పెట్టకుండా భగవంతుడి మీద లగ్నం చేయడానికి మనస్సును ఆ రకంగా శుద్ధి చేసుకుంటే భగవంతుడి మీద లగ్నం చేయొచ్చు. కాబట్టి అలా ప్రయత్నం చేయాలి అని చెప్పిన తర్వాత కూర్చోవడం కూడా ఎలా కూర్చోవాలని చెప్పారు. శరీరం, మెడ, శిరస్సు అన్ని స్ట్రెయిట్ గా సమంగా ఉండాలి. దృష్టి ఎక్కడ ఉండాలి? ముక్కు పై భాగం మీద ఉండాలి. ఇంకా ఎటు చూడకూడదు. ఆ రకంగా మనస్సును కంట్రోల్ చేసుకుని భయాన్ని వదిలి, భయం అమ్మో ఏదో వస్తుందేమో, మనల్ని ఏదైనా చేస్తుందేమో, చీకటి పడిందే, ఏమి కనపడడం లేదు, ఇలాంటి భయాలు కానీ, ఈ ఇంట్లో ఏం జరుగుతుందో మనం లేకపోతే మరి అన్ని వదిలేసి వచ్చాము, ఈ యోగులు ఇటువంటివి ఏ భయాలు వాళ్ళకు ఉండకూడదు. ఎందుకంటే అన్ని భగవంతుడు మీద వదిలాము అనేటటువంటి ఒక భావంతో వాళ్ళు ఉండాలి. కాబట్టి వాళ్ళ మనస్సును కంట్రోల్ చేసుకుని ఈ భయాలన్నీ వదిలి బ్రహ్మచర్యం పాటిస్తూ మరి మళ్ళీ మనస్సును గృహస్థు వైపు వెళ్ళనివ్వకుండా అట్లా యోగిగా ఉన్నవాడు నన్నే మనస్సులో ధ్యానిస్తూ జీవితాన్ని నాకే మరి తన జీవితానికి నేనే లక్ష్యంగా చేసుకున్నవాడు మరి యోగి అని చెప్తున్నారు. ఇది అష్టాంగ యోగ పద్ధతి, అది మర్చిపోవద్దు. అష్టాంగ యోగ పద్ధతిలో ఈ రకంగా భగవంతుని పొందడానికి ప్రయత్నిస్తారనమాట. సో ఇక్కడ నెక్స్ట్ ఏం చెప్తారంటే ఈ రకంగా మరి యుంజన్నేవం సదాత్మానం యోగి నియత మానసః శాంతిం నిర్వాణ పరమాం మత్సంస్థాం అధిగచ్చతి. దేహం, మనస్సు, కర్మలు అన్నీ కూడా ఎవరైతే ఈ రకంగా కంట్రోల్ చేసుకుంటారో అలాంటి యోగి అయిన వాడు మనస్సును ఎప్పుడు కంట్రోల్డ్గా ఉంచుకుంటూ ఈ భౌతిక ప్రపంచపు ప్రలోభాల నుంచి బయటపడి భగవంతుని పొందగలుగుతాడు. సో సింపుల్ మాటల్లో చెప్పాలంటే ఈ రకంగా వాళ్ళు మైండ్ అంతా కూడా దేని మీద పెట్టకుండా మనస్సుని కంట్రోల్ చేసుకుని భగవంతుడి మీద లగ్నం చేయగలుగుతారు. తద్వారా భగవంతుడిని చేరగలుగుతారు. అంటే ఎప్పుడైతే ఈ భౌతిక విషయాల మీద నుంచి మనస్సును మనం మరల్చగలుగుతామో అప్పుడు భగవత్ ప్రాప్తి వస్తుంది అని సింపుల్ గా మనం అర్థం చేసుకోవాలంటే అది పాయింట్. సో ఇక్కడ అష్టాంగ యోగం అన్నాం, మరి ఇది చక్రం లాగా 8 చూసాం. సో ఇవన్నీ మనం బయట ఏ రకమైన పనులు చేసి ఒక డిసిప్లిన్ పద్ధతిలో ఉండాలో చెప్తుంది. తర్వాత నియమం గురించి రేపు చూద్దాం. హరే కృష్ణ. ఆసనం చూసాము, అలాగే ప్రాణాయామం కూడా మన ఊపిరి కూడా పద్ధతిలో పీల్చాలనేది కూడా చూద్దాం. హరే కృష్ణ. అందరికీ వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో అందరికీ ధన్యవాదాలు. మరి మళ్ళీ